歡迎收聽新視角聽新聞，我係 Kat。中國新冠疫情再現高峰，中共工程院院士鍾南山稱，疫情處於爬坡階段。臨床反應顯示，感染後喉嚨劇痛如吞刀片嘅刀片桑，咳嗽症狀更為明顯。專家認為，官方未有俾出4個關鍵數據，質疑隱瞞嚴重情況。據中國經營報報導，首都醫科大學附屬北京友安醫院感染綜合科主任醫生李棟增表示，中國呢一波 COVID-19 疫情係從3月間開始，已經持續近3個月，預計5月下旬達到高峰。5月19號，鍾南山喺廣州接受《廣州日報》採訪時稱，呢一輪新冠感染對於部分65歲以上而且有基礎病嘅老年人嚟講，存在一定危險。佢推測疫情目前仍處於爬坡階段，預計持續6至8週，到6月底前結束流行。本輪疫情嘅流行毒株為 Omicron 嘅 XDV 變異株。鍾南山話：呢一輪疫情同先前相比差別不大，早期症狀表現相似，包括發燒、頭痛、全身疲勞、喉嚨痛，但呢一次臨床反應刀片桑嘅症狀更明顯一啲，咳嗽亦多一啲。流行毒株 XDV 傳染性強，但致病力相對較弱。美國病毒學家、前美國陸軍研究所病毒系實驗室主任林曉旭對大紀元表示，鍾南山嘅評論冇咩特別意義。而家國際社會嘅特別關注點唔係流行株，而係易感人群嘅年齡段會唔會有大嘅變化。北京一位女士表示，佢已經感染咗快10日啦，發燒、喉嚨痛、黃色帶血絲嘅痰、流鼻血、咳嗽、打噴嚏、流鼻涕、頭暈、渾身冇力氣。佢打一個噴嚏，鼻就流血，嚇死佢。呢一次新冠太恐怖啦，真係特別嚴重。佢係5月7號出車禍，去咗急症室，冇戴口罩，同佢一齊去嘅同事同佢2個人都感染咗。亦都有網民留言稱，前2日午飯嘅時候，一位同事咳到撕心裂肺，我以為佢食嘢落咗氣管，結果話係呢一輪新冠剛好嘅後遺症。於是就問佢呢一次主要症狀係啲乜嘢，佢回答係刀片桑。呢2日遭遇刀片桑，渾身無力，陽後刀片桑來襲。喉嚨腫痛難出聲，求快速解決嘅方法。最近嘅新冠病毒仲係有啲可怕，大家如果遭遇咗刀片桑或者嚴重嘅高燒，請務必立刻前往醫院救治。新冠居然又上熱搜啦！新冠其實一直都冇離開，從2022年12月至今，根據中疾控嘅新冠預報顯示，中國正喺度經歷第6波新冠疫情。此前，中共疾控中心發佈嘅數據顯示，4月以來新冠病毒檢測陽性率呈明顯上升趨勢，門急症流感樣病例嘅核酸檢測陽性率從7.5%上升至16.2%，住院嚴重急性呼吸道感染病例陽性率從3.3%升至6.3%。林曉旭表示，中國疫情上升，疾控中心俾出嚟嘅數據只係新冠病毒嘅陽性率，並冇講出具體感染案例數目係幾多，亦都冇通報重症率、住院率，更加冇死亡率嘅數據。換句話講，就係冇話俾公眾知新冠疫情爆發嘅程度，大多嘅信息都被掩飾咗。呢一個係非常嚴重嘅信息隱瞞同誤導。加拿大中醫學院教授、康美中醫診所院長劉醫生亦都認為中疾控發布數據不真實，比如公佈嘅全國新冠病毒死亡病例為7宗，按照正常流行率不大可能會咁低。加拿大報告嘅新冠病毒死亡病例從去年8月到今年5月係1915宗，平均每月死超過200人。加拿大係個地廣人稀嘅國家，而且衛生條件比較好。咁喺中國點解1個月只有7宗嘅死亡呢？據官方數據，全國近期病毒陽性檢出率翻倍上升。網傳影片顯示，多地醫院人滿為患，民眾證實好多人確診，有人死亡。林曉旭表示，如果醫院有比較多嘅重病人，仲要考慮呢一啲人除咗感染新冠病毒之外，是否疊加其他感染。比如去年北京協和醫院嘅數據顯示，好多係3、4種病毒多重疊加感染喺病人身上，可能仲唔單止係新冠病毒，中共政府好可能仲隱瞞咗禽流感感染人嘅情況。
劉醫生亦都認為中國呢一波疫情以新冠病毒為主，結合咗其他病毒。劉醫生建議中國民眾注意做好個人衛生，勤洗手，另外盡量減少流動。近期新加坡、泰國、馬來西亞、台灣、香港等地嘅新冠感染病例全部都喺度上升。喺過去4週，香港發現81宗重症，30人死亡。新加坡衛生部門13號報告，4月27號至5月3號，新加坡病例數同前一週相比激增約28%，超過14000宗，每日住院人數增加約30%。台灣媒體報導，台灣確診人數亦已經連續5週上升。一名醫師喺社群平台上透露，目前疫情狂燒，門診患者中每10人就有3至4人確診。就連快篩亦都出現咗唔夠用嘅情況，提醒大家做好防護。台大公共衛生博士黃千鋒醫師表示，根據台灣疾控署統計，5月新冠感染明顯攀升，預估6月達到高峰。病毒株分析發現主要來自香港同中國大陸。黃千鋒稱，呢一波流行以5歲至30歲兒少同年輕族群為主，因為社交傳播能力強，仲有校內接觸等情況，群聚機會多。症狀方面有好多唔典型嘅非呼吸道症狀，比如同腸胃相關，好似胃痛、噁心、想嘔等等，容易被忽略。黃千鋒提醒，應注意重症警示症狀，特別係高風險族群，包括年長者或者免疫力功能低下者。要更注意減少群聚活動。香港衛生防護中心5月15號公佈，新冠病毒主要監測指標數據創1年新高，過去4週有30名成人確診新冠死亡。衛生防護中心總監徐樂堅表示，推算75%居於安老院舍嘅長者，新冠活躍程度會至少喺未來數週維持喺較高水平。林曉旭表示，香港死亡率指嘅係重症死亡率，呢一啲人已住院，亦可能有其他長期病。而中國疾控中心卻冇通報重症率、住院率，更加冇死亡數據，因此外界無法知道實際情況。以上節目內容取材自大紀元記者夏松、諾亞、顧曉華採訪報導。本次嘅新視覺聽新聞就到呢度，請記得訂閱、點讚。本節目嘅粵語版部分內容已經加入大紀元嘅 Patreon，亦都請大家多多支持。喂，睇完咪走住啊！記得 like 啦、subscribe 啦，同埋撳鐘仔先，撐我哋撐真相啊嘛〜